층간소음 이제 안녕. 스피커 매트가 드디어 나왔어. 오늘은 덕진 스펀지 스피커 매트를 소개할게. 우퍼, 사운드바, 서브우퍼처럼 진동이 심한 음향기기 필수템이지. 층간소음을 줄여주거든. 400X200X2OT 사이즈라 다양한 스피커에 딱 맞고 방진 효과가 뛰어나서 원음 손실 없이 깨끗한 사운드를 즐길 수 있다는 장점이 있어. 이제 층간소음 걱정 없이 영화나 음악, 게임을 마음껏 즐겨보자. 이 매트, 진동 흡수 진짜 잘 돼. 층간소음 걱정 없고 원음 손실은 최소화. 활용도도 엄청 높지. 사용 후기를 살짝 들려줄게. 서브우퍼 때문에 층간소음 걱정했는데 이 매트 쓰고 볼륨 높여도 괜찮아졌대. 진동을 잘 잡아줘서 아랫집에 소리가 덜 간다는 거지. 밤에 영화 볼 때 특히 좋고 설치도 쉬워서 누구나 쓸 수 있대. 음악 좋아하는 사람들은 스피커 진동 때문에 맘껏 못 들었잖아. 덕진 스펀지 매트 쓰면 진동이 줄어서 안심하고 들을 수 있다네. 저음 강한 음악 들을 때 특히 효과가 크대. 튼튼하고 오래 쓸 수 있을 것 같고 디자인도 심플해서 어디든 잘 어울린대. 가격도 착하다니까 한번 써보는 거 어때?